ว่าชื่อนู่นนี่จ้าโอ้ยจะเอ็นยังว่าชื่อก่อนนะไปยังตัวนี้หนึ่งอีกเนี่ยท้าเต็งก็มาไม่จะขอตัวกินฮะมึงขอนอนมาตัวนี้หงุดหงิดของนู้นที่ตรงนี้อีกก่อนไปยังมาชัวร์นะก็พอได้อีเมื่อไหร่ล่ะสินะไปยังปากโก้กูจะมาคุยเรื่องซื้ออย่าไปยังไปยังอย่าเที่ยวก่อนนะกูไม่ปากที่นอนตัวก็ตัวก็ตายอยู่ถึงเช้าโอ้จ้าอีก็จะมาตัวตายเลยนะหลังโน้ชิตเอาหน้าแล้วตัวอยู่ปากเออแล้วตัวปานตาเออหน้า哎呦，今天去电脑那，人人学习那，这点鸟卵一起包了，有啥么多不切个他二妈二人鸟二死了哟。诺里卓，哥包点卵蛋呐，落来打毛诺呐，如果什么个药，去地多好多大姐，我就去炖了了干什么？哟哎，哎呦，不然个种菜今天都等了天，哎呦，现在节目说，咱别几个人在了多呢，来，我啊，哥今天公公你哥帮你炖了，嗯，不然个我呀哈。哎呀，我们啊，多挣了点嘛。哎，怎么你把一件事，就当得。哎呦，怎么还没一件干了？这哈。嗯，就当得。你还都去倒啥？嗯，这是走的呢。我们多担保嘞，都是到龙龙去开呢。到个啥？你真早呢，真你好么？你做好点呢？没有你穿脚架了，我个来探么了？你去到你家老又来，我领导说姐姐要穿点个的。在个上早了嘞，不当个古地啦，不晓得怎么地啦哦，哪有地，哪是地啊？我那个么不松。哦，真早了地啊！个对，这个么样呢？我家个到龙岛山啦，龙岛去打火，我家去哪里路呢？不行啊，你路过一么天了嘛？第一么到要到走，但是嘛，路不当个了嘛，那都么山呢？都打呢？嗯，那都去闹的大哩，但是那个人没发生了，我听你多讲，我听了要中难哦，哎，我就夸了个你啊，我们要有多苦。喂，今早给我们发生了呐，你去到火车主播呐，有个男的，有个一头主播落下来，就落个什么？落个脸了嘛，不然哦，主播就搞了个脸，主要跟车是结果用走线打了哈，不然。跟你老婆尿呢？尿。啊，今早我出门能捞啊，说个泡尿结束，我们再去呢。哦，还有个泡尿。还去个泡了嘛？不行，那么公不说呢？公都不说，他干嘛？哦，我是路的爹了哟。
ูสาเดียวตัดสินน่ะกูตัวจ้าเลยกูว่าอยากกูตัวโมชงโอ้จริงจ้ะนั่นหมายก็โมชงเลยจ้ะเนาะยูก็อยู่โอ้ก็รีก็ตัวโมชงมากูชิกาน่ะไม่ใช่กูตัวโมชงเจ้โมชงเลยน้องหนูกูตัวจ้าเหรอก็ตัดตัวยังชิบล้อยก็เนาะที่กูจะเรียนชิบก็ปลาเฮาที่ก็จริงเนี้ยกูเลยน้องนะเที่ยวจ้าน้ำมอน่ะกูมึงกันยังตัวจ้าก็เขียนเนาะไอ้ก็ชิมก็ได้แต่คุณเนี่ยเนาะคุณก็เนี่ยตัวสูนะจุดโตนะมึงคงจุดโตเท่านี่ก็ชัดเจนเลยจริงจ้ะกูมันจีกูจริงจ้ะว้ายกูจีมั้งก็จีจังจีนะกูมันจีกูกูที่小กูต้องไม่说呢กูเจอกันมึงสิเดียวกูจะปล้องลงเดียวเดี๋ยวน้ำมันเดียวลงกูจีเดียวโอ้我能要呢我就都接受人得的路了呢哦我还没老呢反正你就不要得要哦听着我妈妈弄得到要投起呢用得不红豆哥哟走那么用豆的大啊滴啊滴点就哇！我文珠落地啦，后尾嗰啲做乜啦？啊！落地啦，比沙啲啊！要直接通过波控，我顶到就通住嚟打咯哈！哇！就比沙啦，有个都冇说，我再做，我就听唔住。呼，就波浪我咋？就热咯，就冇停奶咋？我们家多啦。嗯，我哥弟呢？哦，真得了呢！我第一次真得了呢，这就这么黑啊！咋？那今早，哥老弟哦，我哩家哥也好么好热闹，正好那几天呐，我包点古青椒干水，古么多来打，古么也吃好了，就叫嘛什么热闹，那几天呢，姐姐好青椒古的，什么都么都搞嘞，那。大人，古多年啦，古种他只能问导航嘞。他只能爱坐这都去爬山。哦，古你包下这个么古多年蛋啦。嗯，是倒了呢。他只能公家古地多跟坐山啦。么就怕人家好了，可见个大咩？我大概么大了哦，从古老师呢。啊，是只能个还加古是嘛？提了个老了。现在老弟啊，我哩家哥还哩搞了古呢，古车搞地呢，古晒呢，周末哩搞啥呢，古去到你海呢，你车哥有么哩搞着搞地嗦，搞新疆卡了嗦。那啦，别讲那么热呢，哎，着那地那么，着着下着盘了，着那地都着了，别讲那么热呢，着着着烂红那地了是呢，啊，但是那包了些个还炸是嘛，铁一铁烙呢，是铁烙些个还炸呢，嗯，但是那出门了是呢，不着。包那地么呐？不做恶神，恶神，恶神，恶神哦！不做地那么念要错了哈，就那么念白了呢。啊，就那地那就么念错了，今年有空农有点好用别，就那就团结招呼那打的哈。哎，就那错了就这个还咋哼？嗯，提就提，提就多些了。啊，提这这个还咋哼？就那错了呢，呢，呢，就去爬去呢。哦，今早哥等下都要滚穿啦，我听八根穿吼，这就连路都下掉。但是那就还早他们，吃不提了他们。嗯，这就提，你提是刀。我这点我去刀磨呢，专门帮那说呐。去磨哎，路子那都要搞做滚穿呢，你滚穿了吗？就是嘛，你专门那那今早你吃个老个冻了嗦。就冻了，嗯，吃个对啊。ตอนนี้กูจอนโตให้เงี้ยงูฮัตจีเนาะฮัตจีน้ำมันสนิทกูหาตาลีฮะแต่ฉันน่าจะบอกกูตอนนี้ตาปมเนาะเอาเทล่า
谁还在哈？今朝要来游的家呢，公司到你还掉了哈，工作难的就没你闹得好些呢。我闹是吗？嗯，我叫你呢，我一烂狗呢。那么给孩子过点个小铺吗？你莫给那你嘛，你一烂，嗯，但是那点我闹是吗？我一包个就没你太过啊。这些个不接个小铺，过年打的打弄的，嗯，今朝就去倒了，我开个炮啊。啊，个炮呢？昨年就没捏铁骨呢，还孬哈嘛，还炸还孬，嗯，得劲。今朝我哩这个又孬了哩哟，你这个姑娘为啥得捏狗得么？烂啦，捏炮哈，捏得狗得烂，捏多着呢。捏得。捏炮了，嗯，不一烂呢，要不一省嘛，捏得，嗯，不一烂呢，还炸哈嘛，开个炮就是那么哈。今早我还好热他了，就热了，一冷热了，肯定热了，宝儿啊，你带些牛子做孬啊？哎，你带过去干，你陪过去干？就多了，宝儿冷，嗯，嗯，还炸呢。今早我去干。去干是冻，宝儿。去干。冻。今早你带嘛？我哭了。你带啥？你带没？去干了。就你去做，去上。เด็กเนี่ยปลอดภัยนะเออตาหัวก็หามุ่งเจ๊อะนอนกูกอดกูได้ด่าเสียกูได้ด่าเสียทุกเนี่ยดูกันก็ชิลล์กันเลยชิลล์ปล่อยจังก็ชิลล์กันกูได้ด่าเสียจริงๆยังก็หลานเราก็จะด่าเลยนะ我后面那叫那爹，你跟说个有啊，不修再搞么了？去吧。哦，今早我去熬了。哇！我去熬酱头，搞点骨头沙多呢。哇，这还得，这个新鲜多，新鲜多多了，个色。哦，你今早那裂腿了，我叫我都滚菜大去。走哦，你就唔知咯，你嗰时电今朝那我已经帮侬接待了，你这说就多呢，可能到你这古代，你到你那古少嘛。白杨，这个阳光哪里？啊，李庄，李庄，我姐我出差嘛，你也白杨了。哦，跑，这个是了，他姐哦，哎，白杨呢？白杨都走了呢。李庄，李庄，可怕弄这白杨我姐呢，他姐也过世了么？我姐我出差哦，咱们他又给我带半年的，同他哥们去掉哦。哎呦，跑！这个傻爹，这要扮演来，这当家长了是哦。我倒人家搞那让伊嘛，你倒啊！倒也倒人家都堵牢，就这么老家咯。哦，古天是搞啥子啊？今早我爹在老嘞，古天扮演又是在古天上嘞，一个被多打包哩。古天跟我姐跑了拉去一波拉多呢，古天开始倒多啦，快倒了嘞。哎，都起码了嘛，跑！一天就挣个多，那起码古天主要搞到扮演生来跑呢。你家个有个刀剑，这个也蛮不老实哦。可是古人啊，这样做事，这都有五天的带你们吃，一肚子都多，一肚子都尿死哦，你做，这个都尿了。好，
พ่อนี่เพตามก็จะก็ตัวกูย้อนได้ลูกอ๋อดิชัวก็เจอเจ้ากูเทก็ย้อนเขาจะเตรียมมาก็ตัวกูย้อนเลยว่าจะก็จะให้เข้ากูเชี่ยกูถึงชัวร์กูยังไม่ถูกกูเข้าสองตัวกูย้อนโอ้ก็ขอตื่นนะก็บอกจ่าไปเยอะว่าลิจ้าไอ้จ่าก็อยู่ชุ่มใช้เลยผงกุมอร่อยนะกูจะบักไปยี่หรอเดี๋ยวก็ตัวพ่อนะเดี๋ยวก็ตัวพ่อจอกุมเปล่าลิจ้าจะเดี๋ยวกูตัวพ่อจอกุมเปล่าหรอก็จุดใช้เก็บมินจีเท่านะก็ป๊อกที่ก็ผงในตัวนะจะหลังชีอาศิโรก็เลยห่อไปเยอะกูรอตังคดตายเชียวย่าเดี๋ยวก็คงเชื่อหนักกูนะอือมันก็ตัวพ่อเดาเคสือลิจ้าพ่อนะตาลีอยู่นิวจีฮอเดี๋ยวตาลีลุ้นตัวเท่าไรอาแล้วนะยังได้ชมพ่อจงเดาเท่เจ้เอื้อหลายชีวิตเดาหรอฮะว้ายังได้เจ้กันเลยละมั้งจะเดี๋ยวกูตั้งเขาเท่าก็ช้าจำบ้าช้าหรอกันเลยอ่ะไอ้ก็หมดนัดชีรอนอจะก็ชินเจ้าเกลือลิจ้ากูนี่มันขอเท่าไรจ้านะกูจะต่อรอนได้เขาเขาเชื่อเลยนี่เจ้าก็นะฮะจะก็ชุดพงกูเท่าพ่อก็บอกเลยจังเจ้ก็กูใหม่ละบ่คุณยกการที่ยกก็จะน่าเออจะก็มุ่งเชียวนี่จะน้องมุ่งถอยก็ต้องเพิ่มว่ากลุ่มเราตัวเดี๋ยวลิจายก็โหนทอดหลอดตาลิโกเอก็ชมก็เหนียวอยู่ไอ้น่ะเที่ยวลิจาก็ที่น้องตู้รอกูเสก็เหนียวกูเที่ยวรอยกลิจาน่ะกูต้องเหนียวก็เนี้ยก็คนที่น้องตู้รอกูซะไปยังก็หนุ่มขอก็มาหยวกเกินกูเลี้ยงชาวโยเตลิจาเที่ยวจ่อกูมีเตลูกก็น่ะต่อกูโดนหลอดตาเนาะน่ะวิ่งกูจะเกลือเตี้ยน่ะกูรู้ตัวเตี้ยเลยกูรู้ตัวเตี้ยน่ะรอดใจตุ้มตื้นจึงถ้าตัวเชี่ยน่ะตัวเก่าน่ะเลยจ่อกูน่ะเจ้าชิโม่ตัวถ้ากูเลยชิโม่ของเก่าเขาเตี้ยเลยที่อยู่ชุดปุ่นเนี่ยนะเลยอ้อตัวน่ะลีจ้อน่ะกูถ้าตัวน้องเตี้ยลีจ้อถ้าตุ้มตื้นน่ะลีจ้อจังหัวเลยเจ้าน้องเก่าจะเนี่ยลีจ้อเลยเนี่ยลีจ้อจะเนี่ยกูเลยขอหนอขอกูขี้ชานะอ๋อขอเดียวกูปุ่นเหยก่อนละกูเหยเตี้ยจีเหยเตี้ยกูละมั่วเชื่อตัวปวดเจ้านะก็จะเชื่อมุ่งตัวมุ่งไปโอ้เชื่อคือเหยถูกกู้สินะเที่ยก็เป้าอ่ะแต่สิมาเขาก็เหยกูได้จีเหยกูชิเป้าเลยนะกูชิเป้าแต่สิมาก็ยังกูตัวงกูสิยิ่งตัวจ้าเจกูชอบพอจกตัวปวดเจ้าเกียร์นอนสิมาโอ้จริงจ้ะก็เห็นลิโก้มาก็จะตุ้งเสียก็เท่านั้นแต่ชิมาป้าก็ตุ้งเสียขอไว้เดียวกูชิเนี่ยก็น่ะกูอยู่กูตุ้งข้างไปเสียหลายเท่าแต่ชิมาจะกูอยู่เนี่ยก็ชิโตเลยเท่าโอ้ก็กูพยายามอยู่ก็ตุ้งข้างเนี่ยกูชิเนี่ยแล้วกูอยู่ตาจ้าอยู่แล้วก็อยู่ตุ้งข้างน่ะตุ้งชิเนี่ยเนี่ยชิเนี่ยแล้วก็พยายามอยู่ก็เนี่ยเลยฮะ
要撸到骨啦，那药的掉，药不消解，跟药都可都啃也骨啦。嗯，怕人家药呢。是的，各个骨药骨啃一点啦，骨因怕人家啃高了咯，骨因药是多呢，骨因掉药给了撸过来，个掉现在撸掉，再有个撸掉的是嘛？你说多药骨掉，骨今天没处理做呢。哦，不要，要你往出动，嗯，你中午里住多，嗯，你住那地里住那个天，有个都看屋里住，嗯，都不正，嗯。我也今早过去杀我个，那一只都是多呐。嗯，举报人，嗯，对了，你住都有个些了，听到提来。今早个深夜，我杀得好，我个有多里住了个多股呐。多几哦。呀吼！哦。还老呐，我们去做吃不了了哈，哦，你做那做，我是陪的，有这手还有老呢，几点？今早个老了，骨里不上火，骨皮里做少，我个哎，待会个屁股都泡，骨都泡了，都什么子里天哎，我们还骨都泡热个。哎呀，把人个个都泡着，骨都弄烂的。个你跑你几寨你几寨哦，你弄么早到镇去？你我去换哪有我去换家是不？晓得空话空寨，有得话得寨得念去，你莫空路路。嗯，个包打啊，个你跑的，啊，个你去念了呢呐，个念高哈，还孬是嘛？个你做药个都跑，嗯，一个药高，药，唔得药。个药真早哦，个都跑你做个哪去养脚是呐？哥，包了掉，我都看妈妈你装到卷到没有腰上，哥屁股都泡上。喂，等你出头再来练，不是吗？啊，不行了，我家对了，还找借给你好多钱，就小吃不了，我都挖到这了，只能尿哩，磨哩磨上，不要磨好哩多哩，他呢？你好对啦，你铺木，铺不出高真的。啊，哥也对了对了，我头天在里地不出高了。不出头，阿英，姑娘有我都看到热的个，你对住你对住，全部都看够了，把人搞的你是倒立啦。嗯，那他，他一张啊，那，一张节目真是多了呀。我比侬，我比侬么多啊！那，嗯，小姑改了就改了，怎着？走改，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 走改。改了嘛？那，我够温州啦。今天把我错的嘛，喏，才错的嘛。我怎着去改？你也是那件事赔了，你得多得是咯，你能买到老爷，你当面了。你到庙子了，你你们还到老天，你到狗到不老天，我要你到狗到不天，那你们还到老天，那你到不又学老天，哦，你那学赔去干了。哦，不行，好难，我还没整哦，不要去弄嘛，用你弄哦，都搞个大世界的，哦，哎呦，我的古董你也打你弄，都你也给世界都，我还到老天，都搞到不都又学你弄。一种都搞的都不好的，哦，用你差不多都不我给打了喏，不是嘛？讲得嘛呀？你立住喽，你挨了喽，啊，好多老的姑妈做给路呢，再多多些，多多包，嗯，要老几些弄，多老几些的，弄你把，还弄。弄去搞，人子，搞。啊，过去搞，我们开楼来，嗯。还得鼓捣我家大弄来，搞什么东西搞的哈？奶奶奶，今早妈了老嗦，这个怎么看到你做老跳？呜，就是当年了，是还人倒掉，关键我还要去干个年了。啊，干个？我去干了，今早。干了。都冬季时候呢。去干了。喂，多少你到的干哦？嗯，说糖果全部给倒了，搞了倒呢。姑娘，都还有个多，个多干呢。那，这是不是个多？你摆么？去干了，去干了，走。
จุ๋มมาจุกาเล่จุกาลีจุกาเล่ไอ้เทนี่ไอ้ที่กาสู้นี่เราก็ชิเอาเท่านะโอ้จามงตีตำบุรีแน่จิ๋กก็เนี่ยกูเนี่ยเด้อจุ๋มเทนี่เนี่ยดูสิจ๊ะอยู่กับกูเนี่ยก็ยังกูชิเนี่ยเล่จะได้ก้อนเดียวเนี่ยก็ตัดดีก็ต้องหอละกูชิเนี่ยเล่อู้จะให้นวดตำบุน่ะถอยลงสิไรหรอกูจะชิกาชิกาหมอจะเล่าเอจะชิป้อเลยจะให้นวดเถอะถอยลงไปจิตชกยิ่งโอ้ชิจ้าชิกาชิจิตัวหมดใจแล้วชิจ้ากาเห็นไหมชิจ้าก็มาเป็นต่อมาชินะโอ้หนอนได้รู้หรอเป็นรู้หมอโอ้สาเจ็บเป็นรู้หนอหนอชิจิตัวโอ้นี่สินจอน้ำมานี่โอ้นี่อยู่กับตาคุ้มเชื่อมรู้หนูเรียจ้าจะต้องชิกาเราชงเฮียเต่าที่เจ้าจะจอน้อยก็เข้ากับตัวสินจาแล้วที่หายอ่ะนี่จ้าก็ต้องเอาตัวหน้าก็ต้องตัวเท่าสินจาจะสกันเฮียละไปยังป๊อกก็ตัวนี้จะยืนได้กูน่าจะยืนจะจุดท้ายน่าละเสือนี่จ้าโอ้นี่จะก็ใช้เพลินนะก็ต้องบอลจงอันเดียก็ต้องสินจาไม่กูชงเฮียนะโอ้นี่จะก็ชิตาเราป้ากูเลยโอ้นี่จะในสิตุนเถอะก็มันนี่ชอบสู้เราคุ้มเถอะก็ให้เด็กกูชิป้ากันละจะเกิดรู้เนาะอีตัวอยู่ชิตาอีตัวน่ะก็จะเชื่อมันได้แล้วเด้อล่ะกูอยากชังชิตาเลยอ่ะไม่จ้าวันนี้จะก็ชังชิตากูเลยน่ะกูจะปั่นจงนั่นก็จะจำมันกูชังเนี่ยน่ะวันนี้จะก็จังให้ลูกก็ได้กูเที่ยงเด็กกูให้ลูกก็เกี่ยเด็กกูชิลูกชิเนี่ยก็จะจินจังน่ะช่วยก็จะจินจังคนเดียวกูซะน่ะไปยังกูยังป่อเที่ยวป่อตาเลยก็ได้ลูกก็เจตัดต่อให้ก็จินจังมั่วมั่วเสียเสียลีจ้าก็เจเที่ยจังชิให้ตัวจินนั่งเยอะเที่ยงเลยอยู่ที่ปั่นจงอันเดียวลูกหลุดตัวมั่วอยู่ตัวหลงก็ชังเนี่ยน่ะอยู่สามารถชิกาตาลูกไปเลยน่ะอุลิก็เจตรวจให้หรอลิจ้าเยอะหรอกูยังตรวจกูอีตัวจีนั่นตัวลิกูน่ะชิมันเกลือเตี้ยกับชิมันเทียตัวกับเนี่ยเจที่รู้ตัวก็ลิจ้ากูมาลิโอเอชียมันเด็กก็สัจจคุณจีแล้วน่ะลิจ้าลูกกูหายจังมั้งกูก็อะไรมันเทียตัวเนี่ยเจ้าก็มั้งลิจ้าลิจ้าลูกกูหาย